ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. ޙަމްދު ތަޢުރީފާ ސަނާ ތަކުރާރު ކުރަމުން ޙަޟްރަތަށް، ދަންނަވަމެ ޞަލަވާތް ސަލާމާ ފަށްފަށުން ކައު ސާހިބަށް. އިންސާފުވެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރިން، މުބާރާތުގެ ބައިވެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މިސްކިތަކީ ޙުރުމަތްތެރިވެގެންވާ ގެއެއް. އެބައެއްގެ އަޅުކަމާ ދީނީ ޝިޢާރުތައް ފާހަގަކުރަމުންދާ އިމެއް. އެބައެއްގެ ހައިބަތާ ހުނަރުވެރިކަން ދައްކުވާދޭ މަތިވެރި ތަނެއް. ދިވެހިރާއްޖޭގައިވާ މިފަދަ ތަންތަނަށް ބަލާލާއިރު، އަޅުގަނޑުމެންނަށް އެންމެ ފާހަގަކުރެވެނީ މާލޭ ހުކުރު މިސްކިތް. މި މިސްކިތާ މެދު އަޅުގަނޑުމެން ކޮންމެ ދިވެއްސަކުވެސް ފަޚުރުވެރިވޭ. މިއަދު އަޅުގަނޑު ވާހަކަ ދައްކަން މި ޖެހުނީ މާލޭ ހުކުރު މިސްކިތާ މެދު ދިވެހިން ފަޚުރުވެރިވޭ މި މައުޟޫޢަށް. ޝައްކެއްވެސް ނެތް. މާލޭ ހުކުރު މިސްކިތާ މެދު ދިވެހިން ފަޚުރުވެރިވަނީ އެއީ އަޅުގަނޑުމެންގެ އިސްލާމީ ތާރީޚު ހާމަކޮށްދޭ އެންމެ މުހިއްމު ބިނާ ކަމަށް ވާތީ. އަޅުގަނޑުމެންގެ މި ދިވެހިރާއްޖެ އިސްލާމްވީ 1153 ވަނަ އަހަރު. އިސްލާމް ވުމާއެކުވެސް އެންމެ ފުރަތަމަ މިސްކިތް ބިނާކުރެވުނީ މިހާރުގެ މާލޭ ހުކުރު މިސްކިތް ހުންނަ ބިމުގަ. މިހާރު އަޅުގަނޑުމެންނަށް ފެންނަމުން އެދާ މިސްކިތަކީ މީގެ 366 އަހަރު ކުރިން އިސްކަންދަރު ރަސްގެފާނުގެ ރަސްކަމުގަ ބިނާކުރެވުނު މިސްކިތެއް. މި މިސްކިތަކީ އަޅުގަނޑުމެން ދިވެހިން ދީނަށް ކުރި އިޙްތިރާމާ، ގަދަރާ، ލޯބީގެ ވަރަށްވެސް ފުރިހަމަ ރަމްޒެއް. އެހާ ދުވަސްވެފަ ވާއިރުވެސް މިއަދުގެ ޖީލުތަކާ ހަމަޔަށް މި މިސްކިތް އައިސްފަވަނީ އެތައް ބައެއްގެ ޤުރުބާނީން، އެތައް ޖީލެއްގެ މަސައްކަތުން. އާދެ، އަޅުގަނޑުމެންގެ މާލޭ ހުކުރު މިސްކިތުގައިވާ ކޮންމެ ލިޔުމަކީވެސް ދިވެހިންގެ ތާރީޚީ މުތެއް. މިއީ ދުނިޔޭގެ ވަގުތީ ތަރިކައިގެ ލިސްޓުގައިވެސް ހިމެނިފައިވާ މުހިއްމު ބިނާއެއް. އާދެ، އޭގެ ސަބަބުން އަޅުގަނޑުމެން ދިވެހިން ފަޚުރުވެރިވޭ. ކީއްވެތޯ؟ އެއީ މިއަދު މި މިސްކިތް ހިމާޔަތްކުރުމަށް ގޮވަމުން އެދަނީ ހަމައެކަނި ދިވެހިން ނޫން ކަމަށް ވާތީ. ދުނިޔޭގައިވާ ކޮންމެ އިންސާނަކުވެސް އެދަނީ އަޅުގަނޑުމެންގެ މި ކުޑަކުޑަ ރާއްޖޭގައިވާ މިސްކިތް ހިމާޔަތްކުރުމަށް ގޮވަމުން. ވީމާ އަޅުގަނޑުމެން ދިވެހިން މިކަމާ މެދު ފަޚުރުވެރިވޭ. އާދެ، އެހެން ވީމާ މާލޭ ހުކުރު މިސްކިތާ މެދު ދިވެހިން ފަޚުރުވެރިވޭ. އާދެ، މާލޭ ހުކުރު މިސްކިތާ މެދު ދިވެހިން ފަޚުރުވެރިވަނީ އެއީ ހަމައެކަނި މިސްކިތަކަށް ވާތީއެއް ނޫން. މިއީ އަޅުގަނޑުމެންގެ ރާއްޖޭގެ ރަސްމީ ތަޢުލީމުގެ ފެށުން ވެސް މެ. ކުރީގަ ރަސްމީ ތަޢުލީމް ދިނުމަކީ ވެރިކަމުގެ ފަރާތުން ކުރައްވަމުން ގެންދެވި ކަމެއް ނޫން. އެކަން ފެށުނީ އިސްކަންދަރު ރަސްގެފާނު ޙައްޖަށް ވަޑައިގެންފަ އެނބުރި މާލެ ވަޑައިގަތުމަށް ފަހު، މި މިސްކިތުގެ ދެކުނު ދޮރޯށި ބިނާކުރައްވާ ފިޤުހުވެރިޔަކު ލެއްވި ހިސާބުން، ކުދިންނަށް ޤުރުއާނާ ފަރުޟު ޢިލްމު އުނގަންނަވައިދޭން ފެއްޓެވި ފެއްޓެވުމުން، އޭގެ ސަބަބުން އަޅުގަނޑުމެންގެ މި ރާއްޖޭގަ ޢިލްމުގެ ނޫރު ފެތުރިގެން ދިޔަ، ޢިލްމުގެ ދަންމަރުން މި ރާއްޖެ ދިއްލިގެން ދިޔަ. އާދެ، އަޅުގަނޑުމެންގެ މި ރާއްޖޭގަ ތަޢުލީމް ދިނުން ޢާއްމުވެގެން ދިޔަ. ވީމާ، މާލޭ ހުކުރު މިސްކިތާ މެދު ދިވެހިން ފަޚުރުވެރިވަނީ އަޅުގަނޑުމެންގެ ރާއްޖޭގެ ރަސްމީ ތަޢުލީމުގެ ފެށުން ކަމަށް ވާތީ. އެއްވެސް ޝައްކެއް ނެތް. މާލޭ ހުކުރު މިސްކިތާ މެދު ދިވެހިން ފަޚުރުވެރިވަނީ އެއީ އަޅުގަނޑުމެން ދިވެހިންގެ މަސައްކަތްތެރިކަމާ، ހުނަރުވެރިކަން އަދި ފަންނުވެރިކަމާ، ފާޑުވެރިކަން މި މިސްކިތުން ދައްކުވައިދޭތީ. އަޅުގަނޑުމެންގެ ކާބަފައިންނަކީ ގަލުވަޑާމުންގެ މަސައްކަތުގަ ހުނަރުވެރި ބައެއްކަން މި މިސްކިތުގަ ކަނޑާ ނަގާ ހިމުންކޮށްފައިވާ ކޮންމެ ގަލަކުން ހާމަކޮށްދޭ. އަޅުގަނޑުމެން ދިވެހިންނަކީ ގެދޮރު އެޅުމުގަ ހުނަރުވެރި ބައެއްކަން މި މިސްކިތް ބިނާކޮށްފައިވާ ގޮތުން އަންގައިދޭ. އަޅުގަނޑުމެންނަކީ ލިޔެލާ ޖެހުމާ ލާފެންކުރުމުގަ އެފަދަ ދެވަނައެއް ނެތް ބައެއްކަން މި މިސްކިތުގެ ބެރިތަކުންނާ މަތިވަޑާންގަނޑުން ބުނެދޭ. އާދެ، މިއިން ކޮންމެ ކަމަކުން ވެސް ދައްކުވައިދެނީ އަޅުގަނޑުމެން ދިވެހިންގެ މަސައްކަތްތެރިކަން، ހުނަރުވެރިކަން. ވީމާ، މާލޭ ހުކުރު މިސްކިތާ މެދު ދިވެހިން ފަޚުރުވެރިވޭ. އާދެ، މާލޭ ހުކުރު މިސްކިތާ މެދު ދިވެހިން ފަޚުރުވެރިވަނީ އެއީ މި މިސްކިތުގެ ގަބުރުސްތާނަކީ ރާއްޖޭގެ ރަސްކަމުގެ ހަނދާންތަކާ ގުޅިފައިވާ ތަނަކަށް ވާތީ. އިސްކަންދަރު ރަސްގެފާނުގެ ޒިޔާރަތާ، ދެއްވަދޫ ރަސްގެފާނުގެ ޒިޔާރަތާ، ކަނބާ ޒިޔާރަތް މީގެ ތެރެއިން ފާހަގަކޮށްލެވޭ. އަދި ކޮބާތޯ، އިބްރާހީމް ނާޞިރުގެ މަހާނަފުޅުވެސް ހުންނަނީ މި މިސްކިތުގެ ގަބުރުސްތާނުގަ. ރާއްޖޭގެ ރަސްރަސްކަލުންނާ ރަނިރަނި ކަނބަލުންގެ ހަނދާންތައް ގުޅިފައިވާ ތަނަކީ މި މިސްކިތުގެ ގަބުރުސްތާނު. ވީމާ، މި ހަނދާންތައް ގުޅިފައިވާ މުހިއްމު އާސާރީ ބިނާއަކަށް ވާތީ، މާލޭ ހުކުރު މިސްކިތާ މެދު ދިވެހިން ފަޚުރުވެރިވޭ. އެއްވެސް ޝައްކެއް ނެތް. މާލޭ ހުކުރު މިސްކިތާ މެދު ކޮންމެ ދިވެއްސަކުވެސް ފަޚުރުވެރިވޭ. އެއީ އަޅުގަނޑުމެންގެ އިސްލާމީ ތާރީޚު ހާމަކޮށްދޭ އެންމެ މުހިއްމު ބިނާ ކަމަށް ވާތީ. އެއީ އަޅުގަނޑުމެންގެ ރާއްޖޭގެ ރަސްމީ ތަޢުލީމުގެ ފެށުން ކަމަށް ވާތީ. އަޅުގަނޑުމެން ދިވެހިންގެ މަސައްކަތްތެރިކަމާ، ހުނަރުވެރިކަމާ، ފަންނުވެރިކަން މި މިސްކިތުން ދައްކުވައިދޭތީ. އަދި އަޅުގަނޑުމެންގެ މި ގަބުރުސްތާނަކީ ރާއްޖޭގެ ރަސްކަމުގެ ހަނދާންތަކާ ގުޅިފައިވާ ތަނަކަށް ވާތީ. އަޅުގަނޑުގެ އުއްމީދަކީ ތިޔައިން ކޮންމެ ބޭފުޅަކީ ވެސް މާލޭ ހުކުރު މިސްކިތާ މެދު ފަޚުރުވެރިވާ، މި މިސްކިތް ހިމާޔަތްކުރުމަށް މަސައްކަތްކުރާ ބޭފުޅެއްކަމުގައި ވުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.